ޞައްޙަ ޙަދީޘުން ސާބިތުވޭ ގޮތެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުން ތިން ބައިން ފަހި ބައްޔެއް ދުނިޔޭގެ އުޑަށް ފައިބައިވޮޑިގަންނަވަ. މީ އަހްލުއްސުންނާ ވަލްޖަމާޢާގެ ޢަޤީދާ ބަލާކަލަކީ، އެބޭކަލުން ވިދާޅުވަނީ މީ ޙަޤީޤީ ފައިބައިވޮޑިގަތުމަށްކަމަށް. މިއާ ޚިލާފަށް ސުންނަތް ޖަމާޢަތާ ޚިލާފު ބައެއް ފަރާތްތަކުން މި ތައުވީލުކޮށް ތަޙްރީފްކޮށް ތިބެ ހަދަތަ. އެއީ ވަރަށް ނުރައްކާތެރިކަމެއް. އެވެރިން ބުނަނީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޤީޤީ ފައިބައިވޮޑިގަތުމަށް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމަތް ނާޒިލުވުމަށް ނޫންފަހެ އެ އިލާހުގެ އަމުރުފުޅު ނާޒިލުވުމަށް. ކިހިނަކަށްތޯ އެފަދަ ފަރާތްތަކަށް އެނގެނީ އެ އަމުރުފުޅުކަން ނުވަތަ ރަޙުމަތްކަން؟ އެއްގޮތަކަށް ވެސް އެނގޭނެ އެއްވެސް ސިފައެއް ނެތް، އެއްވެސް ގޮތެއް ނެތް. އެހެންވީމައި، އެފަދަ ކަންތައްތަކުން އަފިރިން ދުރުވެގަންނަން ޖެހޭ. ހަމަ އެއާއެކީ، އަޅުގަނޑުމެންނަށް އެނގޭ ހަތަރު މަޒްހަބްގެ އިމާމުންނަސް ޤަބޫލު ކުރައްވަނީ މި ޢަޤީދާކަން. ނިކަން ބައްލަވާ. އިމާމް މާލިކް ޢަލައިހި ރަޙްމަ، އެކަލޭގެފާނަށް ސުވާލު ވެވުނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިވާވެވޮޑިގަތުމާ ބެހޭ ގޮތުން. ކިޔަންކާތޯ ޖަވާބު ދެއްވި؟ އެކަލޭގެފާނު ޖަވާބު ދެއްވީ، الاستواء معلوم. އިސްތިވާވެ ވޮޑިގަތުމަކީ އެނގިގެންވޭ ކަމަކަށް، އެކަން އަންގަވަފައިވޭތީ ކީރިތި ޤުރުއާން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް. والكيف مجهول. އެކަމަކީ އިސްތިވާވެ ވޮޑިގެންވޭ ގޮތަށް ނިއެނގެއްޔޯ. والإيمان به واجب. އިސްތިވާވެ ވޮޑިގެންވޭ ކަމަށް ޤަބޫލު ކެޑުން ވާޖިބަށް. والسؤال عنه بدعة. އަދި އެކަމާ ބެހޭ ގޮތުން ސުވާލު ކެޑުމަކީ ބިދުޢައަކަށް. އެހެންކަމުން އަފިރިން އެންމެންގެސް މަޒްހަބަކަށް ވޭންޖެހޭނެ ހަތަރު އިމާމުންގެ މަޒްހަބު، ސަލަފުންގެ މަޒްހަބު، އަހްލުއްސުންނާ ވަލްޖަމާޢާގެ މަޒްހަބު. އެ މަޒްހަބުން ބޭރުވެގެ ކަމުގައި ވެނީ ފެހޭ ވަރަށް ނިރައްކާތެރިވޭ.